당근. 당근 빠졌다. 벤시먼들의 평이 변화를 말씀드리겠습니다. 공소사실에 대해 벤시먼 7명 만장일치로 유죄, 양형이 관한 의견 벤시먼 7명 만장일치로 징역 4년. 벤시먼 여러분 수고하셨습니다. 헌재 정부는 벤시먼들의 판결 내용을 진심으로 존중함을 알려드립니다. 이제 판결하겠습니다. 주문, 피고인을 징역 1년 부활에 처한다. 다만 이 판결 법정으로부터 3년간 피고인에 대한 형의 집행을 유예한다. 피고인에게 보호관찰을 받을 것과 80시간의 사회봉사를 명한다. 피고인은 공범과 옹호하여 재물을 감시하는 목적으로 피해자를 폭행하고 위협했으므로 죄질이 불량하다. 어느 당시 피해자가 느꼈을 공포심과 범행은 피고인이 재판을 받지 아니하고 도주한 점을 고려하며 피고인을 어느 처벌할 필요가 있다. 다만 피고인은 탈북민으로서 한국 사회의 법과 규범에 아직 익숙하지 않은 점, 형사처분 전력이 없는 초범인 점, 무엇보다 5년이 지난 후이나 협박해야겠다. 뜬다. 자신이 저지른 죄를 인정. 음.
결혼해야지. 네가 뭐가 부족해서 애 딸린 여자야. 손필요금고 캠프에 보낼 후원금 준비해주세요. 알겠습니다. 마이쇼, 실력 좋으시네요. 재주가 좋으시네요. 조명이 아주 필요한 것 같은데. 대표님, 하이브를 이용해서 재미 좀 보셨던데 그걸로 양이 차시겠어요? 형들하고 내가 몇십 년 친구인데 그딴 소리를 합니까? 그럼 몇십 년 친구한테 왜 이런 조언을 하셨어요? 이영주 대표 눈에는 안 보여. 박규식 씨의 머리뼈에 골절이 있었나요? 없었습니다. 박규식 씨의 머리에 다리미 부위에 찢어진 상처나 멍이 있었습니까? 아니요, 없었어요. 진짜 다리미 때문인지 아닌지 그런 것까지 제가 조사를 해야 돼요. 뇌출혈의 대표적인 전조 증상은 심한 두통입니다. 알고 있습니까? 네, 박규식 씨는 사건 당일 다리미에 맞기 전부터 심한 두통을 앓았습니다. 알고 있습니까? 머리가 깨진 판에 왔다 소파에 누워있는데 때가 왔습니다. 박규식 씨가 경찰 조사에서 했던 진술입니다. 몰랐습니다. 81세라는 고령의 나이와 치매 병력, 사건 직전 호소했던 심한 두통에도 불구하고 증인은 아직도 박규식 씨가 외상성 경막하 출혈이라 확신하십니까? 자발성 경막하 출혈했을 가능성은 전혀 없습니까? 자발성 경막하 출혈이었을 가능성 있는 것 같습니다. 그렇게 완벽한 근거로 재판에서 승소한 우리의 여보. 의학 전문가 3인의 진단서를 사진으로 제출합니다. 살인죄가 아닌 살인죄로 재판받게 해주십시오. 찜도 없어요.